చూడు మమ్మీ నిన్ను ఎంత లవ్ చేస్తుందో, కానీ నువ్వు ఎప్పుడు చూసినా ఓకే ఓకే. కానీ నువ్వు ఒక్కొక్కసారి మమ్మీ నువ్వు బ్యాడ్ మమ్మీ అంటావు, ఎందుకు వేదా? ఎవరు నువ్వా? మమ్మీ ఎప్పుడు గుడ్కెళ్ళా, అప్పుడెప్పుడు గుడ్కెళ్ళా, ఎవరు మమ్మీనా? నువ్వు నన్ను బ్యాడ్ గర్ల్ అన్నావు అనుకో, ఇంకా నేను మళ్ళీ రిటర్న్ పెట్టేస్తా. ఇది రావట్లేదు. క్లోజ్ యువర్ ఐస్, క్లోజ్. వేద ఓపెన్. ఏంటి వేదది? పియానోనా? వేద పియానో క్లాసెస్ విన్నావు కదా నేను యూట్యూబ్లో. దాంట్లో వాళ్ళు ఒకవేళ 2 నెంబర్ ప్రెస్ చేయమంటే ఏ ఫింగర్తో ప్రెస్ చేయాలి? ఆ ఫింగర్తోనా? ఒకవేళ 5 అంటే ఏ ఫింగర్తో ప్రెస్ చేయాలి? ఓకే. 1 అంటే ఏ ఫింగర్తో ప్రెస్ చేయాలి? ఓకే. 3 అంటే ఏ నెంబర్తో ప్రెస్ చేయాలి? ఓకే సూపర్. నేర్చుకుంటావా ఈరోజు నుంచి డైలీ? యూట్యూబ్లో చూసి ఆన్లైన్లో నేర్చుకుంటావా? అవసరం లేదు, ఇట్లా వచ్చేస్తుంది. అదే ఇక్కడ ఇది ఇక్కడ ఇక్కడ బ్యాటరీస్ వేయమ్మా. బ్యాటరీస్ వేసి లేదా అంటే కేబుల్ కనెక్ట్ చేసి ఆన్ చేసి మళ్ళీ ఇచ్చేద్దాం వీడియో. ఓకేనా? ఓకేనా? ఓకే ఓకే. డాడీ అరుస్తున్నాను నాన్న, నేను రిటర్న్ పెట్టేస్తా. మరి డాడీకి చెప్పు. అమౌంట్ వేస్ట్ చేసేస్తున్నావంట. ఏం చేస్తావు? పియానో ప్లే చేస్తావా? ఆ రూమ్లోకి వేసేద్దాం పద. ఓకేనా? ఓకే. డాగ్. ఓకే. ఫ్రాగ్. ఇది ఫస్ట్ డాగ్. ఒక్క నిమిషం. ఇది ఫస్ట్ డాగ్, ఇది ఫ్రాగ్, ఇది డక్, అది బర్డ్ లాగా. ఓకేనా? ఇది డ్రమ్. ఓకేనా? ఇది వెయిట్. ఇప్పుడు వన్ ఫింగర్ అలా కాదన్న. మనం ఇంకా నేర్చుకోవాలంటే టైం పడుతుంది. రోజు నువ్వు క్లాసెస్ వినాలి. ఓకేనా? వినలేరు అంతసేపు మనం ప్లే చేస్తాం. స్టాప్ చేయి. ఎస్. ఒక సాంగ్ పాడినా ప్లే చేస్తా. పాడు. ఏదో ఒక కీ ప్రెస్ చేస్తా. ఇల్లు నచ్చిందా ఇది?
ఓకే సార్, దాంట్లోనే బాయ్ చెప్పు. బాయ్. స్టాప్. ఏదో రికార్డ్ చేసి ప్లే చేద్దామా మనం? రికార్డ్ వెయిట్ వెయిట్ ఇంకా ప్లే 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 ప్లే. For more videos, subscribe.